곳에 모이는 독수리. 두 번 시작. 죽음이 있는 곳에 모이는 독수리. 죽음이 있는 곳에 모이는 독수리. 본문 말씀은 누가복음 17장 20절부터 쭉 37절까지 있는 내용 중에서 특별히 오늘은 우리 26절부터 37절까지 읽은 중에 37절에 보면 저희가 대답하여 가로되 주여 어디 오니까 하니까 가라사대 죽음이 있는 곳에는 독수리가 모이느니라 하고 예수님께서 비유로 주님 오실 날, 곧 주님 다시 강림하시는 그날의 비밀을 어딘지 나타날 것을 보여주는데, 그것이요 죽음이 있는 곳에 독수리가 온다 하고 알려줬습니다. 이 말씀은 우리에게 굉장히 어려운 비밀의 얘기가 되기도 합니다. 그러나 제자들에게는 이 비밀을 알게 하셨죠. 그래서 제자들만 알게 한 말씀입니다. 비유는 다 누구에게 한 말씀이다? 제자들에게 천국의 비밀, 곧 하나님의 나라의 비밀을 알려준 말씀입니다. 이날은 바로 예수님이 다시 오실 날을 어떤 현상이 나타날 것, 그것이 어느 곳에 있는지, 어느 곳에 나타나는지를 보여주는 그런 모습입니다. 특별히 하나님께서는 하나님의 아들을 후사로 세워가지고 하나님의 나라를 세우고자 하십니다. 그래서 우리는 이 하나님의 나라 세우는 것이 하나님의 가장 귀중한 뜻으로 우리에게 말씀하셨고, 예수님께서도 제자들에게, 다시 말해서 그가 원하셔서 부르셔서 3년 반이나 자양육한 제자들에게 하나님 아버지께 기도할 것을 가르쳐 주면서 너희는 무엇을 구하라? 하늘에 계신 우리 아버지여, 이름이 거룩하게 여김을 받으시고 나라가 임하옵시고 뜻이 하늘에서는 땅에서 이루어진다 하고 나서 나를 이제 우리를 의롭게 하시고 그 다음에 나라와 근세와 영광이 오직 아버지께만 있기를 원합니다 하면서 이 주기도문을 통하여서 우리에게 기도할 하나님 아버지께, 하늘에 계신 하나님 아버지께 기도하는 방법을 알려줬는데, 그 핵심이 뭐냐니까 하나님의 나라라는 거지. 그래서 너희는 무엇을 먹을까, 무엇을 마실까, 무엇을 입을까, 이런 거 구하지 말아라. 이것은 다 이방 세상 사람들이 종교심을 가지고 구하는 것이야. 그러나 너희는 그것보다 더 귀중한 걸 먼저 구하는데, 하나님의 나라, 그리고 하나님의 의를 구하라 하고 있는데, 이것이 바로 주기도문의 요약입니다. 그래서 우리 하나님이 우리에게 하나님의 소원을, 예수님을 통해서 우리로 늘 소원을 두고 기도하게 한 것이 하나님의 나라와 하나님의 의라는 나라. 다시 말해서 하나님의 나라가 이 땅에 이루어지게 하시고, 거기에 나도 하나님의 의롭다함을 받아서 그 나라에 참여하게 하옵소서 하는 기도를 항상 하게 하시는 겁니다. 이 사역을 위해서 주님께서 이 땅에 육신을 입고 오셨고, 오셔가지고 하나님의 나라 복음을 전하기 시작한 겁니다. 할렐루야. 그래서 이 땅에는 하나님의 나라를 알지 못하기 때문에 하나님의 아들이 친히 육신이 되어가지고 이 땅에 오셔서 하나님의 백성들에게, 자기 땅, 자기 백성에게 와가지고 하나님의 나라의 복음을 전하는 거예요. 곧 하나님 아버지가 다스리는 나라의 복음을 전했는데, 백성의 약함으로 그를 영접지 아니하고 그를 배척하고 죽으신다. 그러나 영접하는 자에게는 하나님의 자녀가 된 권세를 주어가지고 이 자녀들에게는 하나님의 나라를 유업받도록 약속이 되어 있습니다. 그것이 바로 제자들이요, 또 예수 이름으로 세례받은 저와 여러분, 제자된 저와 여러분들이 바로 하나님의 아들들이 되었습니다. 이들을 위해서 우리 주님께서 이렇게 말씀합니다. 너희는 마음에 근심하지 말아라. 하나님을 믿으니 또 나를 믿어라.
내 아버지 집, 곧 하늘나라, 곧 하나님이 통치하시고 다스리는 하늘나라에 우리 아버지 집인데 우리 아버지 집에 거할 곳이 많다. 내가 가서 너희를 위해서 살 수 있는 처소를 예비할 것인데 처소가 다 예비되면 내가 다시 와서 너희를 있는 곳으로 데려가리라 하고 말씀하셨습니다. 할렐루야. 그러면서 하신 말씀, 내가 길이요 진리요 생명이니 나로 말미암자고는 아버지께 올 자가 없다 하면서 이제 주님께서 500여 형제들이 보는 가운데서 죽으셨다가 사흘 만에 부활하시고 40일 동안 제자들에게 보이셨다가 500여 형제가 보이는 가운데서 하늘로 올리신 그분이 이제 다시 오실 것을 약속하셨습니다. 그 약속한 대로 주님 오시는데 그 날에 대한 얘기가 지금 마태복음 24장에도 자세하게 나와 있었고요. 지난번에 우리 다 한번 거쳤습니다. 다 비유도 풀어줬고요. 그와 함께 또 누가복음 17장에도 똑같은 말씀을 이렇게 했습니다. 특별히 그때는 어떻게 오시느냐? 초림주 예수님과 같이 선자를 통해서 오리라고 한 대로 오셔가지고 유대 땅 베들레헴에 이스라엘 다스릴 자가 다스릴 자가 오신 그때부터 시작해서 33년 이상을 사시면서 이렇게 천천히 하나님의 나라가 오시는 것을 보여줬지만은 주님이 오실 그때는 호련히 오신다는 거예요. 하루, 인자의 날 하루라고 표현하고 있는 거예요. 이렇게 누구든지 이렇게 미리 준비하고 예비할 시간도 없이 그때가 되면은 급하게 오신다. 그래서 주님의 재림을 인자의 날 하루라 이렇게 22절에 보면은 말씀하고 있죠. 제자들이 이르시되 때가 이르니 너희가 인자의 날 하루를 보고자 하되 보지 못하리라 그랬어요. 왜? 눈이 어두면 못 보죠. 소경이기 때문에. 그래서 깨어서 있지 아니한 자들은 이렇게 인자의 날 하루를 볼 수가 없다. 그러면서 그날이 언제냐, 어떤 때냐, 그때는 현실 속에서 노아와 같은 때고 롯의 때와 같아 이렇게 했습니다. 그러면서 오늘 본문 26절은 노아의 때 된 것과 같이 인자의 때도 그래하랴. 누구? 인자가 오시는 날, 그때가 되면 노아의 때와 같아. 그러면 노아의 때는 어떤 것이냐? 노아가 방주에 들어가던 날에 사람들이 먹고 마시고 장가들고 시집가든 홍수가 나서 저희를 다 멸하였으며 또 롯의 때와 같으니 사람들이 먹고 마시고 사고 팔고 심고 집을 짓더니 롯이 소돔에서 나가는 날에 하늘에서 불과 유황이 비오듯 하여 저희를 멸하였나리라. 인자의 나타난 날도 이러하니라 그랬어요. 다시 말해서 노아의 때와 같고 롯의 때와 같은데, 노아의 때, 지난번에 노아의 때와 롯의 때를 얘기했죠. 노아의 때와 롯의 때는 언제냐? 믿음의 사람들이 준비가 안 된 때다. 다시 말해서 노아의 때는 하나님의 아들들이 사람의 딸들의 아름다움을 보고 그때 용사를 만들어서 자기들 나름대로 이 땅에 출세하고 이 땅에 권세 잡은 자가 되기를 원하고 능력자, 실력자 만드는 일에는 힘을 썼지만은 진짜 하나님의 영이 보존되고 하나님의 영을 계속 유지하는 데는 게을리해버렸고 세상의 악함에 함께 악해진다. 그래서 홍수로 멸할 수밖에 없는 하나님의 절대적인, 왜 하나님의 아들들이 없어지니까, 왜 사람의 딸들과 껴가지고 하나님의 신이 없어버리니까, 그래서 노아의 가정을 보존해 주기 위해서 하나님의 아들의 가정을 한 가정을 보존해 주기 위해서 홍수를 다 멸해버렸다는 거지. 롯의 때는 어떻습니까? 아브라함에게 소돔과 고모라가 멸망할 것을 미리 말씀했는데
그 의인 10명이 있어도 소돔과 고모라 땅을 멸하지 아니하겠다고 하나님이 말씀했지만 그 소돔과 고모라 땅에는 의인 하나 롯의 가정밖에 없었다는 거죠. 그래서 의롭게 산 롯이 심령이 상해가지고 롯에게 그들에게 딸들을 통해서 사회를 만들어 사회에게 전도하려고 했지만은 결국 가서 사회들도 소돔성이 불바다 될 것을 전하여도 농담으로 여겨가지고 믿지 않았다는 거죠. 결국 가서 하나님께서 천사를 보내가지고 그를 끌어내가지고 소돔성 밖에 끌어내고 난 다음에는 그게 불이 유황불이 쏟아져가지고 아주 소돔과 고모라를 다 불바다 만든 그 와중에도 바깥으로 끌어낸 그 노아의 가족 중에도 롯의 처는 뒤돌아보다가 보다가 보면 소금기둥을 들어가고 말한다. 성경은 말씀하고 있죠. 그래서 오늘 말씀도 똑같은 거예요. 그런데 그 당시에 믿음의 사람들은 그랬다 할지라도 또한 믿음의 사람들이 그렇게 의인이 없다 보니까 사회적으로 어떻게 돼요? 자기만 위하는 삶이 되어서 그래서 롯의 때는 어떻게 했어요? 사람들이 노아는 방주를 짓기를 몇십 년 동안 했어도 그들은 거기에 치중하지 않고 그 왜 그랬는지 그런 일이 있느냐고 물어보는 사람이 없고 오히려 그들은 어떻게 해서 먹고 마시고 사고 사람들이 먹고 마시고 장가들고 시집가더니 그랬잖아요. 그러니까 육체의 생활에만 철저했다. 하나님의 아들들뿐 아니고 세상 사람들은 다 육체 먹고 마시고 집 짓는 일에만 충실하게 했다는 거예요. 시집가고 장가고 롯의 때도 똑같아요. 그래서 그때 롯의 때 사람도 28절에 어떻습니까? 먹고 마시고 사고 팔고 심고 집을 짓더니 이렇게 말합니다. 사회가 바로 이런 형편입니다. 지금 우리가 사는 삶이 그렇지 않을까요? 요번에도 제가 광주에서 고층 아이파크 그가 무너지는 일이 있었죠. 30몇 층짜리를 짓는데 그 무너져 버렸어요. 왜 무너졌는가 어제 그 텔레비를 보니까 한 개 층을 올리는데 일주일도 채 안 걸린 거예요. 원래 콘크리트가 양생돼 가지고 콘크리트 치고 양생되는 기간이 보통 일주일 이상 2주가 돼야 굳어지거든요. 그런데 급하다고 빨리 해가지고 돈 벌려고 집 멋지게 지어가지고 외형으로 멋지게 지어가지고 빨리 돈 벌려고 막 한계층을 일주일도 안 되고 6일 만으로 치고 막 이렇게 했더라고요. 그러니까 콘크리트가 철근하고 이렇게 붙어가지고 견고하게 돼야 돌같이 돼야 그 다음에 올라가고 해야 되는데 우리나라 겨울철에 여름에는 그래도 좀 빨리 되어서 좀 덜하긴 한데 겨울철에는 얼어버려가지고 얼었다 녹았다 하기 때문에 그거 안 되거든요. 그런데 건축하는 사람들이 집 짓기에 바빠가지고 돈 벌기에 바빠가지고 그만 그렇게 하다 보니까 다 무너지고 사람들이 죽고 난리 친다. 이것이 바로 얼마나 또 공법이 많으면 30몇 층을 갖다 지을 수 있는 그런 사람들이 나오죠. 이렇게 지금 최첨단 기술을 가지고 집 짓는 데가 열연하고 있죠. 옛날에 미국의 엠파이어 빌딩인가 103층 빌딩이 세계에서 제일 높다고 난리를 치면서 자랑했는데 두바이에 가니까 두바이에 엄청난 그냥 높은 빌딩이 생기고 우리나라도 옛날에 113층 뭐였죠? 여의도에 그 있었는데 참 높다고 했는데 나중에 보니까 그거 별로 높지도 않아요. 그러니까 롯데에서는 또 롯데 저기다가 폭을 지었잖아요. 이렇게 막 집을 짓는 일에 막 경쟁하고 있는 거예요. 그리고 집값이 아주 천정부지로 치솟고 있잖아요. 잘 지어놓으니까. 그래서 거기에 사람들이 서로 살라고 그냥 난리를 치고
아주 14개에 아주 혈안이 되어 있는 시대란 말이에요. 질이 뭔지 우리가 그냥 사는 생활처전이요. 생활처전을 그렇게 그냥 돈을 많이 들어가면서 어떻게 하면 그렇게 잘 지내면서 살기를 원하는지. 이것이 벌써 무슨 징조다? 성경에서 말하는 노아의 때와 같고 롯의 때와 같다. 더군다나 사회 풍조로는 벌써 먹고 마시고 시집가고 장가가고 그것도 뿐 아니고 사람들이 아주 성구별도 없이 그냥 쾌락 속에서 사는 사람들 세상으로 이적하는 것이다. 이것이 말세의 징조다. 벌써 주님 오실 날이 되었다 하고 말씀하는 거예요. 이것은 사회 현상 속에서 일어나는 사건이에요. 그런데 오늘 말씀은 바로 영적인 세계가, 영적인 역사가, 세계 역사가 어떻게 일어날 것을 말하면서 그때는 어떻게 한다? 롯의 철을 생각하라 하면서 하신 말씀이 33절에 무릇 자기 목숨을 보존하고자 하는 자는 잃을 것이요 잃는 자는 살아나리라. 내가 너희에게 이르노니 그 밤에 두 남자가 한 자리에 누워 있으며 하나는 데려감을 당하고 하나는 버려둠을 당할 것이요 두 여자가 함께 매를 갈고 있으며 하나는 데려감을 당하고 하나는 버려둠을 당할 것이니라. 이렇게 말합니다. 벌써 영적으로 어떤 삶이 되느냐? 잠을 자려면은 우리가 통상 잠잘 때 남녀가 같이 자잖아요. 가정이 되면. 여기 보니까 두 남자가 같이 잔다고 했어요. 또 낮에 일을 해도 보편적으로 옛날에는 부부가 많이 일했잖아요. 어떤 회사가 아니고 가정일 할 때 배를 갖다 곡식 만드는 일을 한다고 말해요. 곡식을 가는데도 두 여자가 가고 있다. 이건 동성으로 사는 세상이 됐다. 이런 얘기를 하고 있는 거예요. 세상이 무슨 세상이다? 그러니까 하나님이 구별한 것을 사람들이 파괴하고 아주 이거 혼합시켜 버렸다는 말이에요. 그래서 동성으로 사는 세상이 되어버렸다. 지금 우리가 동성결혼이 합법적으로 되어 있지 않습니까? 이것이 바로 말세의 징조다. 우리나라도 지금 법안, 국회 지금 법 개정하달라고 계류하고 있는 중이에요. 그래서 동성애도 허용하고 동성결혼도 허용하고 다 이렇게 미국 같은 데는 다 있지. 이스라엘도 돼 있고요. 지금 벌써 거룩하게 살았던 크리스찬들이 세운 그 나라들도 하나님의 백성이 세운 나라들도 이렇게 지금 동성결혼을 허용하고 있는 시대입니다. 그때 주님은 급박하게 오시기 때문에 그 당시에 아무리 둘이 붙어 살라 해도 분리시켜버린다 이런 얘기입니다. 하나는 데려가는 당하고 하나는 버려둠을 당한다 하니까 뭐 부활할 때 주님 오실 때 휴거하는 것으로만 생각하는데요. 그거 아니요. 여기서 말씀하는 것은 바로 너희들이 둘이 붙어 살려고 하지만 하나님은 분리시켜버린다 이런 얘기죠. 마치 노아의 후손들이 자식이 번성할 때 어딥니까? 신할 땅 바벨에다가 바벨탑을 쌓아가지고 우리가 흩어짐을 면하자 우리끼리 살자 하고는 바벨탑을 쌓아 살려고 할 때 하나님께서 내려오셔가지고 그들이 언어를 혼잡시켜가지고 아주 해쳐버리듯이 사람들은 세상에서 뭉치자 해가지고 사람끼리 뭉치고 하나님 없이 살려고 하는 사람들만 나온다는 거죠. 그때 하나님은 분리시켜버린다 이런 얘기를 하고 영적인 역사죠. 요즘은요 사람들이 이혼하는 것이 아주 밥 먹듯이 합니다. 내가 볼 때는 한 3분의 1 이상은 이혼한 가정이 아닌가 싶어요. 그건 뭐예요? 이혼하고 나면 이혼해가지고 그냥 살면 되는데 또 결혼한다. 이건 간음이라고 그랬거든. 그런 것을 아주 정상적으로 생각해가지고 아주 사람들은 그것이 합법화되어 있다는 거. 인식 속에. 이거 뭐예요? 말세의 징조죠.
그것에 조금 지나쳐가지고 남자와 남자끼리, 여자는 여자끼리 결혼해가 사는 삶이 되고 함께 동거하는 생활이 된다, 이런 얘기죠. 이것이 영적 타락이 되는 거예요. 이것이 말세 징조죠. 왜? 하나님이 구별한 것을 자기들이 스스로, 개인이 자기 마음대로 나눠버리고 자기들이 좋아하는 사람을 택해가지고 사는 삶이 되버려요. 하나님이 없는 삶이 되버리기 때문에 그렇습니다. 마치 노아의 때 하나님 아들들이 사람의, 영혼이 없는 사람의 딸들의 아름다움을 보고 가인과 같이 가인의 후예가 만드는 작업을 했다. 창세기 4장에 보세요. 가인이 노 땅에 가가지고 아내를 얻어가지고 자식을 낳는데 그 후손들이 전부 다 잘 되는 사람들이잖아요. 그래서 건축하기를, 그래서 축대를 쌓아가지고 에녹 성을 만드는 돌 문화를 해가지고 아주 축대 쌓아가지고 건축 문화가 뛰어나게 만들어버리고, 그리고 그냥 집에 가면서 육축 치는 자의 조상이 되게 만들어가지고 아주 세계 부유를 가져가 돈 가지고 다스릴 수 있는, 집 짓고 돈을 가지고 다스릴 수 있는 그런 사람이 나오게 되고, 그 다음에 또 누가 있습니까? 그제 음악을 통해서 퉁소와 비파를 가지고 그것이 조상이 돼가지고 노래하는 자의 조상이 되는 거예요. 그래서 노래로 그냥 세상을 가지고 쾌락으로 만들어놔. 그래서 세상 노래가 얼마나 지금 우리나라 뭐 K-팝이니 뭐니 해가지고 전부 다 우리나라가 아주 주동이 돼가지고 그렇게 하는 모습을 보고 있잖아요. 그러니까 세계 어느 나라도 노래 때문에 뭐 난리치는 나라가 없는데, 이거 뭐야, 이거 했던 거, 그것도 우리나라가 해가지고 세계 이름 날렸죠. 뭐 요즘 K-팝이 또 유명해가지고 난리죠. 아주 세계가 다 난리치고 있는 거 아니에요. 영화도 또 그렇잖아요. 오징어 게임, 사람 죽이는 오징어 게임 돈 벌라고. 그것도 아주 세계적으로 유명한 영화가 돼가지고 세상 사람들 다 그 역할을, 이건 세상 문화를 가지고 타락시키는 거예요. 그뿐입니까? 아주 날카로운 동과 철을 가지고 칼을 만들어가지고 사람을 죽이는 무기를 만드는 대장이 돼가지고, 그저 가인은 한 사람 죽였지만은 라멕은 둘을 죽이고도 내가 가인은 7배 복받았지만 나는 70배 복받으라 하고 하나님이 날 생명을 보존해 줄 거야 하면서 죽이는 것을 땅땅하게 여기는 거예요. 보세요, 요즘 어떤 세상이었지. 요즘 정치적으로 보면, 정치계에 요즘 대통령 선거하면서 깜짝깜짝 놀라는 것이, 어떻게 이런 세상에 또 대통령이 됐다고 나오냐 할 정도가 아닙니다. 근데 그 사람을 무시하는 건 아닙니다. 그러나 상식적이라는 말, 그 사람 때문에 죽는 사람이 얼마나 많은가, 앞으로 더 있을 거예요. 조만간에 더 나올 거예요. 왜? 자기가 뭔가 높아지려니까 사람 죽이고가 무서움이 없다, 하나님의 진노가 없을 거야 하고 산다. 똑같습니다. 우리도. 그러다 보니 하나님, 이 진노의 하나님, 심판의 하나님에 대한 개념은 다 없어져 버리고 그냥 사랑의 하나님, 은혜의 하나님, 어떤 일을 해도 하나님이 복 주실 거야, 이것이 바로 교회 안에 팽배입니다. 이 하나님은요, 하나님의 뜻대로 사는 자에게는 무한한 은혜, 무한한 사랑을 베풀어 주시지만, 하나님의 뜻을 거역한 마귀와 그 사자들에게는 영영한 지옥 불맛만 남아있다는 사실도 기억하시기 바랍니다. 그래서 그와 그에게 속한 자들은 가차없이 처단해버리고 마는 거예요. 그래서 우리가 두렵고 떨림으로 하나님의 나를 바라보고 기다리는 삶이 돼요. 이런 은혜가 있으시길 예수 이름으로 축복합니다. 이것이 없으면은 벌써 기독교인은 아니에요. 이거는 하나의 사랑의 종교란 종교심으로 사는 사람이지 예수를 믿는 사람은 아니에요. 왜냐면 예수님 오시면 심판할 것을 다 알면서도 선한 일을 행한 자는 생명을 구하려, 악한 일을 행한 자는 심판을 구하려 나오려는 말씀을 했는데도 그 말씀을 기나마 듣지 아니하고 내 편리한 대로, 내 마음 나는 대로 신앙생활을 하고 있다. 이것이 종교거든요.
종교심으로 신앙생활 하러 거기 나온 사람들이 얼마나 많은지. 자, 그런 차원에서 오늘 우리 주의 날에 이렇게 타락한 영적 세상에서 또한 사건이 일어난다는 거지. 그것이 뭡니까? 우리 37절 한번 읽습니다. 누가복음 17장 37절. 저희가 대답하여 가로되 주여 어디 오니까 가라사대 죽음이 있는 곳에 독수리가 모이느니라. 이렇게 말씀했어요. 그러면 주님이 오실 때 주님이 어디 오십니까? 어디 오십니까? 하는 얘기죠. 제자들이 물었더니 그때 하신 말씀이 뭡니까? 어느 장소다 말씀 안 하시고 죽음이 있는 곳에 독수리들이 모인다. 이 말씀을 하셨습니다. 다시 말해서 주님 오실 때는 죽음이 있게 되고 죽음 있는 곳에 뭐가 보인다? 독수리가 보인다. 이렇게 말했습니다. 우리 독수리에 대해서는요, 성경에 여러 군데 나오는데 좋게도 표현했지만은 하나님의 역사를 독수리로 표현하는 데가 많이 있어요. 그 중에 먼저는 우리 하나님의 보호자 앞에는 네 생물이 있는데 네 생물 속에는 네 생물마다 얼굴이 달라요. 자, 우리 계시록을 한번 봅니다. 계시록 5장. 앞으로 장차 되어질 일을 예수님을 통해서 하실 일을 계시한 것이 계시록인데요. 계시록 4장에 보면은 하나님의 보호자가 있고 보호자 앞에 등불 켠 것이 있고요. 6절부터입니다. 보호자 앞에 수정과 같은 유리바다가 있고 보호자 가운데와 보호자 주위에 네 생물이 있는데 앞뒤에 눈이 가득하더라 그랬어요. 이 네 생물 얘기가 나오면서 7절에 자, 그 첫째 생물은 누가 같고? 사자 같고, 그 둘째 생물은 송아지 같고, 그 셋째 생물은 얼굴이 사람 같고, 넷째 생물은 날아가는 뭐 같다? 독수리 같은데 네 생물이 각각 6달려 있고 그 안팎의 주위에 눈이 가득하더라 하면서 밤낮주를 찬양하면서 주님이 다니는 곳마다 항상 함께 다니는 영이 있다는 거예요. 이건 성령이 아니에요. 천사예요. 천사 중에 이런 네 생물의 같은 사역을 하는 영이 있다는 거죠. 이 네 생물이 하는 일 중에서 독수리가 나온다는 거죠. 그래서 사자, 또 송아지, 사람 얼굴 같은 생물, 그 다음에 독수리 날아가듯이 하는 생물이 있다는 거죠. 그런데 이 생물이 계시록에 보면 어디 나오냐면 6장에 나옵니다. 6장에 보면은 예수님이 마지막 날 인을 떼실 때, 곧 하나님의 계시록의 전체를 요약한 두루마기에 인을 떼실 때 나타나는 현상이 네 생물이 각각 나옵니다. 자, 6장으로 넘어갑니다. 계시록 6장 찾으세요. 찾았어요? 찾았으면 하면 6장 1절부터 내가 보면 어린 양이 7 인을 떼는 중에 하나를 떼시니 그때 내가 들으니 내 생물 중에 하나가 우리의 소리와 같이 말하되 이로라 하기로 내가 이에 보니 흰 말이 나는데 그 탄 자가 활을 가졌고 늙은을 받았고 나가서 이기고 또 이기라. 내 생물 중에 하나 첫 번째 생물이 뭐다? 사자 같다 그랬죠. 사자가 나타났는데 흰 말이 나왔다. 이거 거짓 선지자거든요. 거짓 선지자가 나타나가지고 거짓말로 세상을 유혹하는 거예요. 자, 둘째 3절에 둘째 인을 떼실 때 내가 들으니 둘째 생물이 말하되 이리오라 예, 붉은 다른 말이 나오더라 그래서 근데 탄자가 칼을 가져가지고 나오는데 이 둘째 생물이 뭐예요? 뭐 같더라? 둘째 생물은 송아지 같더라 그랬죠. 이 송아지 형상을 한 것이 바로 붉은 말이 나와가지고 칼을 가지고 사람을 치는 거예요. 이거 전쟁 또 뭡니까? 혹은 내란 이런 것을 사람 죽이는 거죠. 그 다음에 다섯째 5절 셋째 인을 떼실 때 들으니 셋째 생물이 뭐요? 뭐같이 생겼더라? 사람의 얼굴 같이 생겼더라. 나오는데 보니 금은 말이 나오는데 탄자의 손에 저울을 가졌고 이제 아주 기근을 통하여서 사람들로
아주 저울 가지고 달아가지고 판단 말이에요. 그러니까 경제 공황이 생기기 시작한다는 거죠. 이 샘물들이 일이죠. 그 다음에 7절 넷째 인을 떼실 때 내가 넷째 생물의 음식을 들은 가로되 오라 하기로 내가 보매 청황생말이 나오는데 그 판자의 이름은 사망이니 음부가 그 뒤를 따르더라. 저희가 땅 4분의 1을 권세를 얻어 금과 흉년과 사망과 땅의 짐승으로서 죽이더라 이렇게 말합니다. 죽음이 오는다. 이 독수리죠. 넷째 생물이 뭐다? 독수리 날아가는 것 같더라. 이 독수리가 나타나는데 이것이 청황생말로 나타나는 거예요. 이것이 바로 단체지요. 뭡니까? 어떤 단체입니까? 둘째 인을 뗄 때 뭔 말이나? 붉은 말, 금이 나오죠. 그래서 죽이는 거죠. 셋째 인을 뗄 때 뭔 말이요? 검은 말이 나오죠. 이것이 바로 기근이죠. 그 다음에 다섯째 인을 뗄 때, 넷째 인을 뗄 때 어떻게 해요? 넷째 생물이 나오는데 이건 사망이 뒤따르고 음부가 뒤따르고 땅의 짐승이 나와가지고 짐승으로 사람을 죽인다는 거죠. 이 땅의 짐승이 누구냐면 거짓 선지자 666표를 받게 만들어가지고 사람들로 기근할 때 666 팔아가지고 매매하는 장사꾼들 이들이 나타나가지고 사람들이 같이 죽이는데 땅의 짐승이 짐승표 가지고 사람 죽이는 거 일을 하는 거예요. 그래서 죽음이 오는 거예요. 그래서 다섯째 인을 뗄 때 보면은 9절에 다섯째 인을 뗄 때 보니 내가 보니 하나님의 말씀과 저희 가진 증거를 인하여 죽임을 당한 영혼들이 제단 아래에 있어 큰 소리 물러가르되 거룩하고 참되신 대주제여 땅에 거하는 자를 심판하여 우리 피를 신하여 주시기를 어느 때까지 하니까 각각 저희에게 힘 두루마기를 주시며 가라사대 아직 잠시 동안 시대 저희 동무 종들과 형제들도 자기처럼 죽임을 받아 그 수가 차기까지 하라 그러잖아요. 여기 누가 죽어요? 동무 종들과 형제들이에요. 요한 사도의 동무 종들이에요. 다시 말해서 이스라엘 백성들 중에서 예수 이름을 전하는 예수 하나님의 말씀과 예수 이름으로 사는 종들이 있고 그 다음에 형제들 누굽니까? 하나님의 아들들 예수를 믿음으로 거듭난 하나님의 아들들이 죽음이 있어요. 다시 말해 교회. 그러니까 이스라엘 백성들 중에서도 종들이 하나님의 종들이 나오기 시작해가지고 죽임을 당하고 또 누구도 죽는다? 바로 교회도 죽임을 당한다는 말이에요. 근데 수가 엄청나다는 거죠. 그래서 미리 죽은 사람들이 나오기 시작해요. 이것이 바로 독수리. 죽음이 있는 곳에 독수리가 나타나는 현상이고요. 세상적으로 이제 세상 정부가 일어나가지고 사람들을 죽이는 작업을 한다 하는 얘기입니다. 특별히 누구를? 유대인들, 이스라엘, 그리고 또 누구? 교회. 그래서 하나님이 일하는 사람을 죽이기 시작하는 거예요. 이것이 바로 계시록 11장에 보면 두 정인들이 사역할 때 이들을 죽이죠. 두 정인은 다 이스라엘의 입맞은 종들 그들을 죽이죠. 그것이 바로 다섯째 납할 때는 바로 하늘에서부터 열쇠를 가진 별이 하나 떨어져가지고 무저갱의 문을 여니까 아주 거기서 각종 그 벌레들이 나와가지고 사람들 5달 동안에 괴롭게 만들어 죽고 싶어요. 죽을 수 없게 만들고 어떻게 할 수 없이 짐승표를 받도록 아주 법적으로 해가지고 죽이는 역할을 하죠. 그 표를 받는 자는 누구든지 밤낮 쉼을 얻지 못하고 하니까 믿는 사람들 안 받으려고 난리를 치지만은 결과적으로 그 다 받도록 역사한다. 죽음으로 몰아가는 거 아닙니까? 그러고 난 다음에 이제 6째 나팔을 불 때는 바로 유브라데 전쟁이라는 2만만의 군대, 그 4만 군대를 동원해가지고 이스라엘을 공격해야 합니다. 누구를? 이스라엘에 누가 있으니까? 두 정인, 두 감람나무, 두 촛대. 곧 이스라엘 중에서 12지파 12,000명씩 14만 4천명 하나님의 종으로 인침받은 계시록 7장에 나오는 종들을 그 종들을 죽이기 위해서 전쟁을 일으키는데 이것이 유브라데 전쟁이다. 이것이 바로 계시록 6장에 나오는 넷째 인을 뗄 때 나오는 독수리를 통해서 나오는 그 무리들이란 말이에요. 그 무리들에서 전쟁이 일어난다. 죽음이 있는 곳에 바로 독수리가 있다
하는 얘기가 바로 그 얘기죠. 그러고 나서 7째 나팔을 불 때 주님이 왕권을 가지고 이 땅에 오시는 역사가 있어요. 할렐루야. 이것이 바로 세상에 나타나는 독수리다. 그래서 지금 세상 전부가 다 이루어졌죠. 지금 그 일을 다 하고 있는 거예요. 영적으로 깨어있는 사람은 다 알아요. 특별히 유대인들 속에도 예수를 믿는 메시아닉 주 교회가 있고 그의 종들이 나타나 있습니다. 그들 다 예수를 주로 믿고 예수님 메시아를 믿고 지금 모이는 교회가 있어요. 유대인 율법주의 교회가 아니고 예수를 믿는 교회 중에서도 율법 안에 있으면서도 그렇게 믿는 메시아닉 주 교회가 생깁니다. 그들을 핍박한다 이런 얘기입니다. 또한 한편에 또 독수리가 있어요. 이것은 하나님이 쓰시는 독수리가 있습니다. 이것은 바로 모세와 엘리야 같은 선지자 역할을 할 자들. 할렐루야. 그래서 모세가 애굽에서 종살이하는 자기 백성을 바로의 밑에서 그저 죽기를 무서워 종살이하고 나중에는 그 이스라엘을 하나님의 백성을 다 멸하려고 장자까지 멸해버리는 두 대만 넘어가면 아주 이스라엘 족속을 멸하고자 하는 그 애굽 왕 바로에게 모세를 보내가지고 10가지 재앙을 보내면서 특별히 장자를 죽일 때 그 문설주에 피를 바른 자들에게는 구원시켜가지고 출애굽시킵니다. 그래서 한 달 만에 어디가 옵니까? 하나님의 산 호렙에 왔습니다. 그것이 출애굽기 19장에 나오는데 우리 출애굽기 19장을 한번 봅니다. 그 장면을 어떻게 표현했느냐. 자, 출애굽기 19장 1절부터 보면 이렇게 말합니다. 이스라엘 자손이 애굽 땅에서 나올 때부터 제3월 곧 이때 그들이 신의 광야에 이르니라 그랬죠. 석 달 때네요. 자, 그들이 여비림을 떠나 신의 광야에 이르러 그 광야에서 장막을 치되 산 앞에 장막을 치니라. 모세가 하나님 앞에 올라가니 여호와께서 산에 그들을 불러 가라사대 너는 이같이 야곱 족속에게 이르고 이스라엘 자손에게 구하라. 내가 나의 애굽 사람에게 어떻게 행하였습니까? 내가 어떻게 독수리 날개로 너희를 넣어 내게로 인도하였음을 너희가 보았느니라 하면서 모세를 통해서 애굽의 종살이하는 그들을 구원해 가지고 지금 하나님의 산 호렙 광야 앞에 왔는데 이 모습을 어떻게 했다? 독수리 날개로 업어 온 것이다. 뭔 날개로? 독수리 날개로. 그래서 애굽의 종살이하는 이스라엘 건져내는 모세가 무슨 역할을 했냐면 독수리 날개 역할을 했다 이런 얘기입니다. 이와 같이 주님 다시 오실 때도 이 독수리 날개를 만들어 가지고 이 독수리 날개로 업어 가지고 광야에 가는 역사가 있는데 계시록 13장을 한번 12장을 한번 이때는 예수님이 마지막 나팔에 오신 후에 이제 공중권세자가 이제 마귀를 땅으로 내어 쫓깁니다. 내어 쫓기니까 이 마귀가 적그리스도한테 권세를 주어가지고 적그리스도가 그 군대를 데리고 이스라엘을 아주 그 핍박하는 역사가 더 심해버리죠. 그러니까 이 여자가 곧 이스라엘 백성들을 데리고 어디 가냐면은 광야로 갑니다. 피신해가지고 광야를 갔는데 자 13장 13절 한번 봅니다. 12장 13절 계시록 용이 자기 자기가 땅으로 내어 쫓긴 것을 보고 남자를 낳은 여자를 핍박. 이 남자를 낳은 자는 예수를 낳은 이스라엘이요 여자를 이스라엘이에요. 그 남자 곧 아이 곧 예수를 낳은 여자 이스라엘을 핍박하기 시작합니다. 그래서 14절 그 여자가 큰 독수리 두 날개를 받아 강야 자기 곳으로 날아가 거기서 그 뱀의 낯을 피하여 한 떼와 두 떼와 반 떼를 양육받으며 여자의 뒤에 뱀이 그 입을 물을 강같이 토하여 여자의 물을 떠내려가게 하되 땅이 여자를 도와 그 입을 벌려 용의 입에서 토한 강물을 삼키니 용이 여자에게서 분노하여 돌아가서 여자의 남은 자손 곧 하나님의 계명을 지키며 예수의 정의를 가진 자들로 더불어 싸우려고 바다 모래 위에 섰다 이렇게 말합니다. 다시 말해서 여기 보니까 큰 독수리 두 날개를 업어가지고 어디 갔다? 여자를 업어가지고 어디 갔다? 광야로 갔대요.
이것이 이스라엘 어부다가 어디에 갔는데 모세같이, 그런데 큰 독수리라 그래요. 이건 모세는 하나니까 한 날개가 되지만은 큰 독수리 두 날개라 그랬어요. 두 날개는 모세와 엘리야 같은 선지자. 마태복음 16장 28절에 보면은 주님 다시 오실 때 바로 왕권을 가지고 천사들 호령과 함께 오실 때 장면을 계시록 마태복음 17장에 보면은 제자들 세 제자들에게 보여주죠. 저 어디요? 변화산에서 보여줄 때 그때 나타난 자가 누구다? 모세와 엘리야가 나타났죠. 다시 말해서 주님 재림하실 때 장면이 모세와 엘리야 같은 선자가 나타나가지고 하는데, 이것이 큰 독수리 두 날개 14만 4천이 그들을 어디다가 어디야? 광야 예비처로 가가지고 3년 반 동안에 그들을 양육하는 겁니다. 이것이 모세와 같은 사역을 하는 사역, 엘리야와 같이 주님 하는 사역자들입니다. 이 사역자들을 주님이 보내겠다는 거예요. 그래서 죽음 있는 곳에 뭐가 있다? 독수리가 있다. 그런데 이 적그리스도 군대들이 그를 몰아내려고 했는데 하나님께서 애굽에 종살이하는 이스라엘 건져내실 때 홍해를 갈라가지고 백성은 통과하고 애굽 군대들은 다 몰살시키듯이 그와 똑같이 마지막 때도 적그리스도 군대가, 애굽 군대가, 곧 바벨론 군대가 이스라엘을 멸망시키려 하지만 하나님의 땅을 벌려가지고 다 삼켜가지고 멸하니까 이제는 우리 이스라엘을 못 건들겠구나. 그래서 이제 돌아서가지고 예수의 전과 하나님의 말씀을 인하여서 신앙생활하는 기독교, 저와 여러분들 같이 예수 이름을 믿고 서로 사랑하는 계명을 지키는 자들을 공격하기 시작합니다. 이것이 후 3년 반 동안 일어나는 바로 대환란 시대가 이루어집니다. 오늘 이 날이 가까웠습니다. 지금 이스라엘 14만 4천이 준비 중에 있어 메시아적 주교회를 위해서 통해서 있습니다. 지금도 우리가 그들이 조만간에 핍박이 또 돌아올 것이고 그때가 가까운 줄 알고 우리는 죽음이 있는 곳에 독수리가 모이는 이 현상도 좀 보고 있습니다. 그래서 그들을 죽이기 위한 독수리도 나오고 이스라엘 백성들을 업어서 저 광야에 가서 3년 반 동안에 양육해서 그들로 저 천년왕국에 가서 이스라엘 나라를 회복하는 그 사역을 위해서 준비된 영혼들도 있음을 알고 우리 자신도 또한 주 예수 오실 날 첫째 부활에 참여해서 그들과 함께 천년 동안 왕노릇하다가 세세토 왕노릇하는 모든 단일에 들어가도록 예수님의 증인이 되시기를 예수 이름으로 축복합니다. 그래서 우리가 예수 이름 믿는 것과 서로 사랑하는 계명, 예수님의 말씀과 계명을 지키는 자에게는 첫째 부활에 참여하는 그 영광에 있음을 알고 우리도 준비하고 그날이 가까이 미리 준비하기를 바랍니다. 그때 가서 준비하다 때는 늦다는 겁니다. 그래서 너희가 이제부터는 저 돌아서 가지고 지붕에 있으면 돌아서 가지고 집안에 있는 걸 뭘 가지고 가라고 생각하지 말아라. 그리고 저 덜에 있으면은 덜에서 그냥 진짜 산으로 도망가고 말아야지 너가 돌이켜가 뭐 가지려고 하지 말아라. 이렇게 급하게 우리 신앙생활을 하라고 지금 검증하고 있는 겁니다. 그래서 우리가 깨어서 근신하여서 주님 오실 날을 맞이하는 모두가 되시기를 예수 이름으로 축복합니다. 연애가 있을지어다 이복이 있을지어다 기도합니다. 하나님 아버지, 죽음이 있는 곳에 독수리가 모이지니라 비밀을 말씀했습니다. 오늘 말씀을 풀어서 우리 주님의 날이 얼마나 가까운지 우리가 삶 속에서 보고 우리가 이제부터 주님 오실 날까지 주 예수님의 증인되어 사는 모두가 되게 하옵소서. 예수 이름으로 기도합니다. 아멘.